নমস্কার। শুভ নববর্ষ বারো বিষুর শুভেচ্ছা জানিয়া আজিকার এ ভিডিও। প্রতি রবিবার সাবজেক্ট আকগির গজে মোর ব্যক্তিগত জেএস পৌ পেজর বিশ্লেষণ। আজিকার জেএস পৌ পেজর বা জেএস নিউজ 20 প্রদীপ সিংহ ইউটিউব চ্যানেলর বিশ্লেষণর টপিক অইলতাই বর্তমান যুব সমাজর ভিতরে বা মধ্যবয়স্ক তানুরাঙ নেশার যে প্রতি যে আকৃষ্ট এবং নেশার কবলে পড়িয়া সমস্ত বিষ্ণুপ্রিয়া মণিপুরী অধ্যুষিত এলাকা বা গাঙ এতা যে পরিস্থিতিহান অসে, ঔতার গজে আজিকার এই ভিডিও। সমাজর এ বর্তমান অবস্থাহানর কা দায়ী কুন? এহান কিন্তু ডাঙর প্রশ্ন। বহুতগই মাতেছিলা, এতার কা দায়ী সাধারণত আমার সমাজে বেশিরভাগই গাঙঘরেদে ডিফেন্সে চাকরি করতারা, এতার কাও দায়ী অনেকগই মনে করতারা। তানু ছুটি থাইতারা উপেই বোতল আনে আনে গাঙে পিওয়ানি হিকেইতারা বা তানু রেশনে, পেনশনর পিছে রেশনে যেতা বোতল পেইতারা, ঔতা গাঙেদে আনিয়া পিয়েইতারা। ঔতার কাও অনেকগই এ পরিবেশ এহান থানার ফলে ফলে এবাকা বিনষ্ট অসে অনেক পথ অভিমুখ। কিন্তু বর্তমান সমীক্ষাহানাত আমি এবাকা দেখিয়ারতাই ডিফেন্সে করতারা মানুত্ত নিয়াম শিক্ষকতা জড়িত মানু নিয়াম নেশাগ্রস্ত। সমাজর প্রায় গাঙে বেশিরভাগই শিক্ষক বারো লগে ছাত্র আধুনিকতার নাঙলো বারো অনেক ছাত্র নেতা আমি মাতে পারিয়ার সকল তানু নেশার বা আসক্তর কবলে যুব সমাজ এহানরে, নুয়া নুয়া জেনারেশনরে যেতা উঠিয়া আইতারা, ঔতারও কিকুইতারা এবং গাঙর পরিবেশ বিনষ্টর পথে চলেছে। এ চিত্রগ বিগত 20 বছর ধরিয়া আরম্ভ অসেগ, কিন্তু বর্তমান পরিস্থিতি পিক পয়েন্টে গেছে। আমার এই অবস্থাহান ঠিক আমার বেইবুনির ভিতরেও আছিল, মেইতেই গোষ্ঠীর ভিতরে। কিন্তু তানুর ইমা ইন্দলে, যেহান আমি আরাক নাঙহান মেরা পাইবি মাতিয়ার, তানুর অত্যাধুনিক চিন্তাধারা এবং বিশিষ্ট পদক্ষেপে আজি তানুর এলাকা ঔতাত মোটামুটি কন্ট্রোলিং আহান অইয়া গেছে। কিন্তু দুর্ভাগ্য, আমার ইমা ইন্দলরাং ঔ ক্ষমতা, ঔ বিচক্ষণতা এবাকাও নেই এবং ঔ সাহসিকতাও নেই। কারণ জিপুতরে ঔ বাধা দেনার ঔ মানসিকতা আমার বেয়াপারাং নেই বা আমার ইমা ইন্দলরাং নেই। উল্টা লেপিয়া থাইতারা। অনেকগো বেয়াপাই মাততারা এহান, নাইবাকা হাব্বিকে উপিকা। এমন সমাজ আহান আমি এবাকা আমার সমাজে গড়িয়া উঠেছে, এমনকি ইমা ইন্দল পর্যন্ত এ নেশার কবলে পড়েছে। আমি এহান চিত্র আগো ইলতাই আমার নিঙলপিত দুর্গাপূজার বিসর্জনর সময় দেখতে আমি ইমা ইন্দলত্ত সিং করিয়া নিঙলপি পর্যন্ত এ নেশার কবলে আসি এবং নিঙলপি এমনভাবে এবাকা পিনা করেছি যেহান আমি চিন্তা করে নুয়ারি। এহান কি অত্যাধুনিকতার ডাকহান? আমার তো খুব চিন্তা করলে আমি দেখিয়ার, আমি যেতা শিক্ষক, হয়তো কলেজেও শিক্ষকও মাতিক বা অন্যান্য শিক্ষকও তো মাতিক, তার ভিতরে এবাকা পার্টি অইলে এহান চলানি অকরল। অনেকগই লুকা লুকা অইতে অইতে এবাকা ওপেন পিনাও করেছি। যেহান ছাত্র সমাজরাং কিহান মেসেজহান দিতে। আমি এ প্রতিবাদী কণ্ঠ এগো সমাজরাং ফৌকরানি নোয়ারানির কারণহান অইলতাই এগরকা এ নেশার বা মদর নেশার বিরুদ্ধে সংগ্রামী করানি আমার মানুর ভিতরে মানসিকতা নেই এবং নাও যেসে এবং কতগাহানে চেষ্টা করিয়ার, জাস্ট চেষ্টাহান, কিন্তু কোনোগরাং তো সাড়া না পেয়ার। না বুজনে মাতে পারতারা, না ইমা ইন্দলে মাতে পারতারা, না গরর গৃহিণী মাতে পারতারা। উল্টা ধামাচাপা দিয়া থইতারা। আমি বিয়া তো আমি দেখিয়ার অইলে যে নেশার কবলে পড়িয়া যুব সমাজে বর পার্টিও যেহান নাটক আহান চলের মদ পিনা, এহান সাধারণত অন্যান্য সভ্য সমাজর যেতা আছে, আমি কিন্তু তা না দেখিয়ার। এবাকাতে আরাক আহান মানুগো মরল মদর বোতল দেনা লাগে, নাইলে মরাগো পুরানির মানু। এমন অবস্থাহান আমার বিষ্ণুপ্রিয়া মণিপুরী প্রায় গাঙ এবাকা চলিয়া আহের। এহানত্ত মুক্ত অনার কা অনেকেই এবাকা শ্মশান ঘাটে নিয়া দিতারা। আমার এই যে মানসিকতা, যে হারৌ অনা মানে নেশা করা, এই যে মানসিকতা, এই যে চিন্তাধারা, এহানত্ত কি মুক্ত না আমারাং আর ক্ষমতা হারাইলাম? এহান ডাঙর প্রশ্ন। আজি আমি বিগত কয়েক বছর ধরিয়া আমার মণিপুরী এলাকাত, বারোমণিও মাতি, মেহেরপুর এলাকাও মাতি, বরাকপার অঞ্চলও মাতি, পাথারকান্দির বিভিন্ন এলাকার বিভিন্ন গাঙর যে চিত্র, এমন কিন্তু লপসরা ও চিত্রতা যুব সমাজর বারো এবাকা যে চলিয়া আহের, এহান মাতির হান না। এমনকি পেনশন অইতারা, ও যুব ক্ষেত্র যেতা প্রাপ্ত ইয়া পেনশন অইতারা, ঔতার ভিতরেও এহান প্রবল অইয়া উবা আছে। এহানর প্রতিবাদী কণ্ঠ আগো কোনো এলাকাত আমি না দেখি। এসি। আমি বিগত কয়েকদিনে নেশামুক্ত অভিযান মাতিয়া শিলচরে মি নিজে মোর গাঙেত্ত আরম্ভ করিয়া ঔহান মেহেরপুর এলাকা চেষ্টা করেছিলু, অভিযান চালাছিলু বিষ্ণুপ্রিয়া সিভিল সোসাইটির নাঙ। কিন্তু আমি ঔহান কন্টিনিউশন করে নুয়ারেছি। ঠিক ঠিক ঔ এলাকার মানু কোনো উৎসাহ এবং উদ্দীপনা না দেখিয়া, এহান মত নাগই, মি মোর গাঙ এলাকাও না দেখি। মি বাধ্য অইয়া প্রশাসনর মারফতে এতার বিরুদ্ধে সংগ্রাম করুরি। প্রশাসনর সহায়তায় এতার অভিযান চালাউরি। কিন্তু যতদিন জীবনহান আছে, ততদিন চালিয়া দিতৌ। মি দেখলু আলটিমেটলি আমি এরে নেশার লগে লগে অখাদ্য মাংস আমার মণিপুরী এলাকা ওপেনলি এবাকা বেসানি অকরলা। এমনকি আগে শিলচর এলাকার চেংকুড়ি পয়েন্ট আলিত করিয়া সিঙ্গারি পর্যন্ত ঔগদে এবাকা এতা বেসানি। এমনকি এবং আমার মানু ভিতরে এরে অখাদ্য এতা ঘরে ঘরে আনিয়া আরম্ভ। এহানও আরাক কারণ আহান। মাংসর লগে মদ পিনাহান এবাকা প্রবণতাহান নিয়াম অইল। আমার মানু যেতা অধ্যুষিত এলাকাতে এবাকা বর্তমান সরকারর দৌলতে দোকান আকেগি অসে, সাধারণত দুর্লভছড়াতেও অসে, আমার শিলচর ও সিঙ্গারিতেও অসে। ঔহানর ফলে আরো খানি মুক্ত অইল পারা। এ প্রভাব এহানাত্ত আমি কিসাদে মুক্ত অইতাঙাই, এহানর চিন্তাহান বিজ্ঞ মহল। সাধারণত বাস্তবতা হলো আমি কাম করিক, নাইলে নেক্সট জেনারেশন আমি যেতা নিঙলপি এতার জীবন যে লাঞ্ছনায় ভুগতাই এবং ভুগতারা এবং ভুগেসি, দৈনন্দিনভাবে ভুগতারা। নেশা জড়িত মানুর লগে নিঙলপি বিয়া দেনার ফলে ঔ দুর্দশা ঔতা দেখিয়া মনে অর আমার তৃতীয় নেক্সট জেনারেশন এহানি যদি চিন্তা অইলে এবাকাও যেতা বুজন হুদ্দা মন্দির হংকরিয়া নাগই, গাঙর এ পরিবেশরে হংকরানিকা প্রতিবাদী কণ্ঠ আগো জাগে। এ প্রতিবাদী কণ্ঠগো না জাগিলে আমি হাব্বি হারিতা। আর রাতিকার অনুষ্ঠান নেই এহান মাতে।